이번에는 울창한 숲속 안. 신라시대부터 이곳에 자리 잡은 천년 고찰 남장사로 갑니다. 범종로를 지나 경건한 마음으로 자신을 낮추고 경내로 들어서면 작고 아담하지만 기품 있는 남장사의 모습이 드러납니다. 눈길이 닿는 곳곳마다 소중한 역사의 보물이 가득한 곳. 오랜 역사의 굴곡을 묵묵히 버텨온 남장사의 강인함을 느낄 수 있습니다. 남장사에서 내려오는 길, 빽빽하게 드리워진 나무들 사이로 살랑 봄바람이 불어오고 숲을 가득 채우는 계곡 물소리가 여행의 여운을 더해줍니다. 한때는 크고 작은 배들이 오가며 물자를 실어 나르고 사람들로 북적였을 낙동강. 옛날의 북적거림은 사라졌지만 이젠 낙동강이 주는 푸근함과 고요함을 찾아서 상주를 방문하는 여행객들의 발걸음이 잦아지고 있습니다. Why do stars fall down from the sky every time?